이부터는 좀 어느 정도 기초가 됐으니까 스피드하게 한번 해볼게요. 98이 나왔고요. 곱한다고 했습니다. 가장 작은 자연수를 곱한다 그랬죠. 제곱이야. 지금까지 연습했던 거 계속 연습을 하세요. 그러니까 문제만 풀려고 하지 말고 이 문제는 그냥 테스트니까 그때 계속 세 가지를 연습을 계속 하세요. 그러면 그 문제를 못 맞출 수가 없겠죠. 이해됩니까? 그 말이? 선생님도 마찬가지야. 가르칠 때 문제는 이렇게 나왔지만 작은 자연수, 제곱수 두 개 있죠. 마지막 하나 뭐야? 두 번째, 세 번째 자연수까지 연관을 해서 계속 하다 보면요. 그 문제의 마스터가 돼버린다는 거야. 우선 첫 번째 뭔다? 소인수 분해하겠죠. 98은요. 2 곱하기 49고요. 곱하기 2 곱하기 2 곱하기 7의 제곱입니다. 그쵸? 이해되십니까? 2의 1승이야. 선생님이 아까부터 반복을 하지만 제곱수를 만들 때 이 제곱인 거, 제곱돼 있는 거는 건들 필요가 있다 없다? 이 제곱이 우선 돼 있어요. 제곱을 만드는데 제곱이 돼 있다고. 이거 건들어 안 건들어? 안 건드려도 돼요. 얘는 제곱이 돼 있어. 왜 건들어? 절대 건들면 안 됩니다. 그쵸? 여기다 만약 7을 곱해버리면요. 홀수가 되면서 제곱수가 깨져버려요. 이해되십니까? 예를 들어서 여기다가요. 7을 곱할게요. 그럼 7에 3승이 되면요. 3승이 되면서 제곱이 안 돼요. 제곱이 깨져버려. 이거 짝수 바꾸는 것까지 하는데 그 다음에 계산을 모르겠어요. 그 다음에요. 그러니까 설명하는 거야. 다시 한번 잘 들어. 그래서 이거 제곱돼 있으면요. 얘 신경 쓰지 말라고요. 신경 쓰지 마. 그 다음에 문제에서 보니까 곱한다 그랬어. 그러면 홀수인 것들을 한 번씩 곱한다 그랬죠? 이해되십니까? 그래서 가장 작은 자연수 얼마라고? A는? 그렇습니다. A는요, 2 곱하면 됩니다. 지금 A 혼자 있는 거 하나 곱하면 된다고요. 이해되십니까? 두 번째 제곱수를 만들게요. 그러면 2 곱하기 7의 제곱에다가 2를 곱하면요, 2의 2제곱, 제곱 곱하기 7의 제곱이 됩니다. 이거 또 기억을 못 하는데, 선생님이 말했지. 외우세요. 여기 제곱. 왜냐면, 모든 제곱수를 본인이 다 암기할 수가 없어요. 그러면 방법론으로 따질 수밖에 없어. 물론, 49, 64, 81 이런 거는 제곱수 우리 쉬워요. 9 곱하기 9. 네, 그쵸? 얘는 지금 8 곱하기 8 이런 거는 9구단이 나오니까 7 곱하기 7 나와요. 그쵸? 얘 계산해주면요 얼마가 나오냐면 196이 나와버려. 이거 얼마 제곱인지 아세요? 아니요. 물론 제곱해서 6으로 끝나는 거는 4로 끝날 거야. 그래서 200 안에 있으니까 이렇게 제곱될 거야. 이렇게 해서 14의 제곱 이렇게 구하는 경우도 있습니다. 근데 숫자가 커지면 커질수록 시간 낭비가 너무 심해져요. 그래서 선생님 방법론으로 가르쳐주는 거야. 어떻게 가르쳐주냐면요. 바로 이렇게 가르쳐줍니다. 파란색을 쓰겠습니다. 는 해주면요. 이 제곱이 두 개 같이 있으면 그냥 제곱 써주시고요. 이 둘이 곱하시면 됩니다. 이렇게. 다시 보십시오. 제곱 2 곱하기 7 여기 안에다 넣어주면 됩니다. 제곱 묶어주고요. 2 곱하기 7 다시 볼게요. 이 과정이 제일 중요한 과정이에요. 제곱수 찾는 거예요. 어렵고요. 제곱 맞추셔야 돼요. 아까 그래서 4제곱 하면 제곱으로 맞춰줬죠. 그 과정이 계속 필요한 거예요. 왜냐하면 선생님 제곱을 맞춰주려고 하는 거예요. 제곱을. 왜냐면 이 문제 같이 나올 수도 있으니까 계속 반복을 하는 겁니다. 제곱 맞춰주면요. 여기는 곱하기 관계. 더하기 관계 아닙니다. 곱하기 관계입니다. 곱하기 관계야. 그래서 똑같이 14의 제곱이 나와버린단 말이에요. 이해되십니까? 네. 이해돼요? 네. 다시 아까 선생님이 이제 예를 들어 볼게요. 예를 들면요. 아까 2의 4승 곱하기 7의 제곱이라고 쳐볼게요. 지금 우리는 2의 제곱 곱하기 7의 제곱인데 얘는 어떻게 해야 돼? 4의 2제곱으로 바꾸고. 그렇죠. 4의 2제곱으로 바꾼 다음에 제곱 같으니까 제곱 묶어주고 28. 뒤에 28의 제곱에서 28의 제곱이 된다는 거야. 예를 들었습니다. 이해되시죠? 이렇게 이 과정을 외워놓고 하면요. 이거를 시스템화 시키는 거야. 처음에 소인수분해 짝수 신경 쓰지 마. 홀수만 곱해줘. 혹은 홀수만 나눠줘. 지금 곱하는 문제니까 홀수만 곱해줘. 2만 곱해줘. 제곱수 찾을게요. 제곱 만들어줘. 그 다음에 안에 거 곱하면 돼. 이런 거를 계속 머릿속에 놔두고 체계화 시키는 거야. 반복해서 사승 같은 경우는 제곱으로 바꿔주는 수를 내가 구해야 돼. 바꿔준 다음에 곱해주면은 제곱수가 나와. 이런 식으로 계속 반복해서 하시면요. 금방 돼요. 이제 이해도 해야 되지만 암기도 가능해야 된다는 거야. 두 번째는요. 이제 두 번째 작은 자연수 이렇게 구하겠죠. 그렇죠? 나눠주겠습니다. 문제 다시 한번 볼게요. 무슨 말을 했죠? 아까 첫 번째 작은 자연수가 얼마였죠? 첫 번째 작은 자연수가 얼마였죠? 14. 14였습니까? 14제곱. 아니, 자연수 말고 곱한수. 2. 2였죠? 그럼 두 번째 작은 자연수 얼마일까요?
4? 또 아직도 안 되는 겁니까 이거? 우선 기본적으로 얘 써주라 그랬죠. 그 다음에 뭐 써준다고? 2 곱하기 7. 7 아니고 제곱수를 써주시는 거라고. 이제 얘는 앞에 거는 얘를 곱하면서 제곱이 돼버렸어. 여기 제곱이 돼버렸어요. 제곱이 돼버렸어. 그 다음에 제곱수를 써주면 돼. 제곱? 얘는요. 그 다음 세 번째는 3이죠. 됐었죠?